వెల్కమ్ టు శివకుమార్ ఫుడ్స్. నా శ్రేయోభిలాషులకు మీ కుటుంబ సభ్యులకు వినాయక చవితి శుభాకాంక్షలు. నేను ఈరోజు వినాయకుడికి బాగా ఇష్టపడేది ఆరతి చేస్తున్నానండి. ముందుగా రైస్ని నానబెట్టుకోండి. అది మిక్సీలో వేసుకొని బాగా మెత్తగా రుబ్బుకోండి. ఈ వీడియో చూడాలనుకుంటే నా యూట్యూబ్ ఛానల్ చూడండి, దాంట్లో ఫుల్ వీడియో ఉంటుంది. మీకు ఇంట్లోనే ఎలా చేస్తారో సేమ్ అలాగే మైక్రోవేవ్లో కూడా చేయొచ్చు. తక్కువ టైంలో అయిపోతుంది, హైజీనిక్ ఫుడ్ దొరుకుతుంది. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చూడండి ఎంత బాగా వచ్చిందో, చూసారా? స్టవ్ మీద మీరు అలా కలుపుతుంటారు కదా, దీంట్లో మాకు కలపక్కర్లేదు, చాలా సింపుల్గా అయిపోతుంది. మీరు కూడా చూడండి. థ్యాంక్ యూ.